คันบ่ไต่เตียนเวลาไหว้พระ บ่แล้ว บ่ได้ เพิ่นว่า ฮ้อนก็บ่เปิดพัดลม ยาคูฮ้อน เหื่อไหลไคลแตก ย้านเทียนมอด โลดเลยปาให้ยาคูฮ้อน สิบาปย้อนให้ยาคูฮ้อนหั้น จั่งซั้น เพิ่นแพงเทียนกว่าแพงยาคู จั่งซั้น บ่ไต้ก็ได้ เทียนนั้นไต้ให้แสงสว่าง เพราะสมัยก่อนบ่มีไฟฟ้า คันไหว้พระกลางคืน ให้ฮับศีลกลางคืน ถวายทานกลางคืน เพิ่นน่ะเอาเทียนน่ะไปไต้ เป็นหยังจะถวายเทียน ถวายเผิ้ง ให้ยาคู เพราะแต่กี้มันบ่มีไฟฟ้า ก็เลยให้ยาคูไปไต้ อ่านหนังสือ ไปไต้เยื้องกลางคืน เวลาไหว้พระก็สิเห็นอ่านหนังสือ สูตรก็สิอ่านได้ เล่าหนังสือเทศน์ก็สิอ่านได้ ไปห้องน้ำ ไปถ่าย ไปในเดิ่นวัดเดิ่นวา ก็อาศัยไต้เทียนไป นอกนั้น นอกจากเทียนแล้วก็ถวายกระบองนำ ต่อมามีตะเกียง เอาตะเกียงใส่น้ำมันเคนเพิ่น ในกองบุญจึงมีตะเกียง อันนั้นแล้ว ทีปะ แปลว่า เครื่องทำแสงสว่าง บ่แม่นไต้บูชา ไต้เยื้องนี่แหละ เดี๋ยวนี้เอาไปกองไว้แจกุฏิน่ะ บ่ได้ไต้ นี่ คันสิถวายน่ะ ดอกไฟน่ะ เด้อ สมัยใหม่ เพิ่นยังสิไปเอาตะเกียงน้อยอยู่ เอาไปก็เตะไปหั้นไปนี่ ถิ่มขะหลอแค่แล บ่ได้ใช้ สิมีประโยชน์หยัง ก็เปลี่ยนไปตามสมัยหั้นแหล้ว มันสิผิดหยัง เด้อ อันนี้ยาคูฮ้อนอยู่ เหื่อไหลไคลแตกอยู่ สิเป็นลม ยังบ่ให้ไต้พัดลมอยู่ เอ้ย อย่า เลิกได้แล้ว นี่ ถวายพัดลม ถวายดอกไฟนี่ แนวมันสิฮุ่ง บาดซุเจ้ามีบุญมีงาน บ่เห็นมายืมเทียนซะ เทื่อหน้าอย่าสุยืมเด้อ ดอกไฟเด้อ ยาทาน ยาคู ยาพอ ข้าน้อยขอยืมเทียนแหน่ สิเอาไปหยัง ข้าน้อยเฮ็ดบุญเฮือน สิเอาไปไต้เทียนอยู่เฮือน เอาบ่ อย่าเอาเด้ดอกไฟ ข้าเฮ็ดบุญเทื่อหน้าเอาเทียนเด้อ แน่ บ่คือขอดอกไฟซะวะ มายืมยาคูก็ได้ แม่นบ่ นั่น มันเบิดสมัยแล้ว อันนั้นน่ะ สมัยแต่กี้แม่นแล้ว บ่มีไฟฟ้า ดีอีหลี เพิ่นฉลาดได๋ มันถืกสมัยนั้น แม่นบ่ แต่กี้เอาหยังไถนา เอาควาย ไถไม้ หมากสบไถ แม่นบ่ ต่อมามีไถเหล็ก เดี๋ยวนี้เอาหยังไถ รถ บ่ย้านผิดผีบ่ซั่นน่ะ แน่ เป็นหยังบ่ย้านผิดผีบ่ซั่น แน่ คือปะซั่น ก็มันดีกว่าก็ปะแล้ว แนวมันล้าสมัย บ่ได้ไปสิว่า โอ้ย อันนั้นก็ฮีต อันนี้ก็คอง ก็ซั่นก็เอากระบองมาไต้คือเก่าหั่นติซั่นน่ะ เอาควายมาไถนาคือเก่า ไปหาขี่ม้าขี่เกวียนล่ะ บ่ต้องขี่รถ ย้านผิดผี จั่งแม่นคนมีปัญญา อันนี้ก็ยังสิไปงมอยู่กับอันเก่า มันล้าสมัยแหละเนาะ เพิ่นไต้เทียน ไต้แสงสว่าง บ่มีบ่ไต้ก็ได้เด้อ เอาบูชาไว้ในขันนั่นแหละก็อย่า บ่มีก็ได้ บ่ไต้ก็ได้ ไต้ก็ระวังมันสิไหม้เฮือนหลายเฮือนเลย